哦，可以bagi哦。𠊎六人哦。吂係，愛等啊。Nah, jangan dulu, nah, lah. Jangan dulu main. Biar keyboard aja dulu main, keyboard dulu, nggak apa-apa. 開始啊！開始啊，先啊。開埋，你們一，忙了。 哈利路亞！Shalom，大自家好，弟兄姊妹。Shalom。Shalom，大自家好。來，拍手分主耶穌上帝。今下就食到這吂，弟兄姊妹。吂。係吂个，聽到這聚會，可以食點，可以lanjut呀。Kalau係愛吂呀，首先食好來，自家聽這呀，阿們。阿們，謝讚美主。阿們。哎呀，哈利路亞。這个客家聚會，𠊎相信上帝準備正有祝福自家儕。自家吂有再參加一條讚美上帝歌，自家聽一下這个蘇蘭講一滴見證來。蘇蘭，這位蘇蘭姊妹，𠊎問你，selama這恁久人家corona kan兩三日，自家這今年也鬧兩三日，哎呀，恁多人頂到病，也恁多人死忒，對恁多人不驚，恁多人也無辦法，無路去咯。對於蘇蘭當下有問題。 哈利路亞，感謝上帝。Selama這corona這兩三隻月吼，bagi分𠊎蘇蘭姊當下，乜𠊎越來越愛上帝啊。 阿門。 越來越近上帝啊。越來越愛尋上帝啊。 阿門。 經過恁多，這corona恁多人家驚，有人家講，哎喲，出門背又毋敢了，出去吧又毋敢了，你驚該驚哦。𠊎有佮一個朋友姊妹sharing，自家樣法，哎喲，講盡驚哦，講吼，你分這corona咩，麼个毋曉做，有鐳都救毋到，佢講。講，𠊎講，姊妹，自家想毋想，𠊎都恁想，𠊎分上帝提醒𠊎喲。自家咧，真正係需要上帝啊！自家咧，毋曉無上帝啊，在這世間裡底啊。Jadi𠊎朋友講，係哦，有影哦，佢講吼，selama咧，吂有發生corona之時咧，緊係尋鐳，尋鐳，尋鐳，賺鐳，毋會知，恁想講來尋上帝，真正來尋上帝。就鐳恁重要，就世間裡歇到時無鐳係恁苦，佢講啊。本日開个corona鐳，鐳救毋到佢有用啊，鐒買毋到佢安全了啊。𠊎講𠊎感謝上帝哦，𠊎講吼，𠊎咧，namanya漢人啊吼，tetap會驚吼。Tapi咧，𠊎毋會分該驚控制𠊎，𠊎曉控制該驚，因為做麼个呢？𠊎有上帝在𠊎个心中肚裡。𠊎講啊，sebelum吂有corona之時咧，memang恁多世界tawaran咧，恁多強強，恁多甜甜个咧，恁多好个咧。Tapi𠊎該之時咧，𠊎堅持決定咧，𠊎坐跈上帝个路啊，𠊎多多尋上帝啊。𠊎經過咧corona，𠊎正知這下，𠊎毋會尋salah主，𠊎毋會尋salah，毋會講緊係愛尋這兜鐳啊，係麼个，memang鐳愛尋，tapi kan utamakan上帝先，愛尋上帝。𠊎感謝上帝哦，𠊎曉有今晡日，𠊎毋會用人驚到恁樣去啦咧。𠊎還曉sukacita，還曉，apa呢？毋會講，驚到毋敢見人兜，毋敢麼个兜。𠊎恁感謝上帝，𠊎都毋會恁樣去啦。𠊎相信這係上帝分𠊎哦。上帝咧，有在𠊎心肚裡底。過了人家講，恁驚哦，恁驚哦，講哦，該你死該死哦。𠊎講，你點聽佢都買，講，𠊎講，自家上帝有上帝，然後毋好點聽佢驚𠊎。𠊎講𠊎，老實講𠊎咧，人家biasa也佮𠊎發哦，死多隻人多半人，𠊎毋知判定𠊎講啊，該對𠊎主意無重要，可以聽，等佢一下知過就好了，莫放落心肝肚裡，定𠊎講吼，𠊎係聽到就該stress嘛，聽到嘛，白講嘛，用驚到恁樣無圖啊，佢講啦。𠊎講𠊎毋會，自家愛聽上帝个話咯。上帝个話語分自家平靜，上帝个話語分自家平安，上帝話語分自家力量，jadi毋會恁多驚。𠊎感謝上帝啦。 阿門呀。 感謝上帝。 OK，過了還有一點，𠊎試過問你。kan selama corona來講啊，恁多人个生活來講啊，也無麼有生理，工作也恁多人顛倒cut忒，無麼有事，啊，過了人家尋食也恁難，對於你蘇蘭你看，買飯店，啊，你个生理有麼人？ 𠊎啊，selama係幾多儕參眾講，錢無生理好做，恁愁路，該兩下買老廠康買食酒哦，佢講啊，人家恁多人家樣人講啊，係叫家樣講吼，講係話，基本𠊎叫你生理樣半年吼，memang係啦，生理pasti有影響多少啦吼，無錢多少memang會有多少，tapi𠊎感謝主，𠊎還有生理好做啊。Jadi𠊎毋會講完全無生理好做。Sejak corona咧，你都三間karantina，𠊎聽到你都賺一隻月，你都賺兩隻月。蘇蘭無賺啊。蘇蘭咧無賺點啊，蘇蘭咧淨賺禮拜，禮拜讚美上帝來感謝上帝，拜一到拜六，udah尋做事賺鐳哦。啊，禮拜時間蘇蘭都無買了，tetap像biasa，無有corona，有corona， ，tetap都恁樣形。𠊎感謝上帝，𠊎相信啊，𠊎自家有上帝个人咧，無有屈頭路啊，無有講namanya sukar無路个咧。𠊎相信自家上帝个聖人，每日咧，每日咧都有新个路啊。雖然自家看到咧，恁多人家講無路哦，面前又無路，這無路，該無路哦，自家愛相信，𠊎敬拜个主，能夠个主啊，能夠開路分𠊎，能夠分𠊎福。𠊎恁感謝上帝，過了𠊎个福氣咧，都係從上帝來个，上帝分𠊎个。感謝上帝，有時常牽帶𠊎，上帝毋識放忒𠊎。人家biasa kan講，你毋會驚還買還尋來，𠊎毋會驚，𠊎講，𠊎因為都有上帝，𠊎講。過了咧，𠊎講弟兄姊妹聽，memang人自家會驚个咧，tapi咧自家咧毋做得驚到咧，分咧驚个控制自家咧，自家會分話語來控制自家个心啊。Jadi話語會生活在自家个心中肚裡啦。𠊎一下，𠊎會控制甲上帝个話語啊，jadi𠊎會控制甲咧世間裡邊个東西啊。Memang世間恁多驚，恁多嚇，恁多麼个，𠊎毋會甲佢控制，𠊎毋會setuju啊，𠊎只setuju甲上帝个話語。𠊎相信上帝牽帶𠊎，上帝有保衛𠊎，上帝有个保險有遮蓋尾𠊎。Jadi係到一切毋好个上帝甲𠊎撇開，感謝主耶穌上帝。 阿門！哇，兄弟姊妹們，在屋下你聽，對透過你啊姊妹个信心對上帝，佢交託佢个生活充分上帝，jadi上帝有祝福佢，第一佢得到上帝个平安，得到上帝个安慰，jadi佢每隻人本來會驚，就佢講哈，但係佢毋會分這驚來控制，佢毋會聽恁多這社會裡來乜佢不驚个，佢過甲這話上帝个話語，佢同意上帝个話語，使到佢得到上帝个力量來行這个生活中，就係佢曉前進，佢毋會退，毋會投降，這个勝利本本做，但係佢乜有聰明智慧，佢有掌樣个頑強，有包命，過了，這个勝利，每一日都還有做事，也佢講，感恩到今，這个勝利毋係感恩，而且今禮拜來榮耀上帝，拍手分上帝，哈利路亞！自家再次自家來禱告。 哈利路亞！弟兄姊妹有聽到無？係啊，自家好驚，tapi毋好，你知無？翻譯會講个，takut boleh, tapi jangan sampai ketakutan ya。啊，這客話都恁難講，聽都會講个哈。來，弟兄姊妹，自家相信，自家有恁忠心个朋友，係啥？係啥，弟兄姊妹？係啊，耶穌上帝來，好，該下手分主耶穌上帝。哈利路亞。自家識自家个心个思想，也自家愛來真正來條心來讚美主，因為佢能救个主，因為佢係能力个主分自家。來，自家來齊齊來讚美佢。哈利路亞！主耶穌上帝，𠊎兜儕來喊你个名字，耶穌，耶穌。主耶穌，耶穌个榮耀，恢復𠊎个心靈。耶穌，耶穌个榮耀，主耶穌祝福𠊎。耶穌，耶穌，耶穌个榮耀，恢復𠊎个心靈。耶穌，耶穌，耶穌个榮耀，主耶穌祝福𠊎。一切感恩，一切感恩，讚美主上帝。你就來到𠊎心中裡，今下𠊎一條心來到若面前裡來讚美你。你，主耶穌，感謝你，聖靈，你有在𠊎兜儕啊，這位所，你也有在𠊎兜儕每隻屋下聽這聚會个，你有看顧，你有佮佢兜同在，你有祝福每隻屋下聽這聚會个。𠊎相信佢兜今下一日過一日，日子有薄弱有渴个，你分佢兜力量，佢兜个身體有毋方便个，你祝福佢兜个身體得健康，有壞忒有毋妥當个，你分佢个身體健康。有做生理个方面，去到無路个方面，生理進無生理个方面，一時佢信你耶穌救佢，你耶穌有照顧，有祝福到佢，佢兜人分佢个佢來買。𠊎相信你有祝福佢个生理，有祝福佢兜个生活中，有祝福佢兜一切个求你个。𠊎相信你耶穌个神蹟，往擺、今晡日到永久都還有做个。感謝你，主耶穌，今當晝，𠊎兜儕也愛聽若个話語，你來膏抹𠊎若僕人傳若个話，膏抹𠊎每隻人聽若个話語，在屋下聽个也好，因為若个能力無限制，屋下一樣你做神蹟分佢兜，一樣你祝福佢兜。感謝你，主耶穌，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們。哈利路亞，哈利路亞。𠊎相信自家得上帝个福，透過這條詩歌，阿們。在屋下个，阿們。𠊎相信屋下个也得福，透過這个歌。OK，在先自家也聽了，自家蘇蘭姊妹講了个見證。也有人樣講，你啊，一日過一樣个頭路都係恁慚愧、恁痛苦，佢講。有兜人講，你還毋好講賺甲錢哦，做生理哦，最重要都得到平安就好了，佢講。有好食得平安就好了。但係𠊎講个平安快樂啊，會來呢，都係從主个來个。像自家个姊妹，佢單求上帝，上帝分佢安心，上帝分佢安全，上帝分佢平安，使到佢曉行這个生活中，雖然門背恁攪亂，恁得人驚，恁多病痛，但係這个心中肚，佢得到主耶穌个福。阿門。哈利路亞！因為該本日个禮拜日自家也聽了，𠊎講了第一，自家有三个主，佢上天堂準備正位所分自家，過了佢準備正路分自家轉，過了佢放一派聖靈下來救自家，tolong自家。最尾个啊，特別𠊎講啊，最後啊，自家个信心愛tahan到出尾，阿門。呀，麼个生死恁好，自家這生活中這兩个人一生這恁慘，也係這病痛也吂過，𠊎愛講兄弟姊妹聽，自家都愛信一个，保護一个，tahan到出尾。信心愛強，tahan到出尾。阿門。自家第一身體愛tahan到出尾。阿門。身體愛tahan到出尾啊，對這个生活中啊，第一𠊎講啊，自家身體愛強壯哦。身體愛強壯，𠊎講自家有麼人？看來食啦，係無呢？毋好亂食，係無呢？愛有運動，係無呢？運動來講，過了自家有上下來講，係講愛出門來講，愛戴這个眼罩啦，安到masker啦，係無呢？過了自家佮人來去買東西來講呢，自家也愛將自家个步毋好恁近，係無呢？這範圍來講，愛jaga jarak，係無呢？啊，過了自家轉到屋下來講，愛猛猛來洗面洗手，換衫褲洗身，係無呢？啊，這都係將自家个身體愛tahan到出尾，都係恁樣做。係啊，人个人當中都毋夠打像將自家个身體，自家个屬靈愛將tahan到出尾，阿門。屬靈愛當tahan到出尾來講，表示來講自家个信心愛tahan到出尾。因為你得勝个人，毋係從頭个得下來，也毋係半中央个得下來，都係從頭到半中央到尾愛tahan，自家正得到贏。阿門。一個人比賽賽走係愛看佢个出尾嘛，毋係半中央得到贏，出尾走到這線，止步个線，正安到贏，係無呢？啊，自家在這生活中你對付个日子，也恁多痛苦，恁多病痛，麼个自家愛對付，也就愛講兄弟姊妹聽。tahan到出尾。當然tahan到出尾呢，因為自家世間裡歇到都係暫時个，阿門。暫時个，你講一個別个暫時个你歇到，阿門。哈利路亞！啊，自家這下愛講到麼个呢？就愛講到自家愛tahan到出尾。自家愛欣賞自家个屬靈愛tahan到出尾，該就愛單求聖靈，因為聖靈就係充自家个力量，聖靈也能夠分自家个力量。聖靈係啥呢？聖靈就係分主耶穌个自家个靈，就係求主耶穌正能夠分自家從這个力量來行這个生活中。阿門。恁多人講這个世界行到恁苦哩啊，這个生死恁苦做，生理恁難做，各樣各樣个方式恁難，這个行到日子。但係自家就係求主个能力，自家能夠行這个生活中。阿門。講這个別个屋下也好，係有佮若姊妹坐，佮若妹坐，愛求主耶穌个力量。哈利路亞！求主耶穌个力量，自家生活中个歇到啦，歇到社會裡啊，全下希望佢，全下依靠佢。阿門。自家毋好依靠自家單儕个能力，也毋使要依靠親戚朋友个能力，愛好依靠無？你依靠佢，𠊎愛講兄弟姊妹聽。你依靠親戚朋友个能力，乜自家灰心。因為麼个呢？這下个日子，各儕各儕知。Apalagi這下社會人各對各，係無啊？你依靠佢，千萬來講，乜自家灰心。阿門。你依靠自家單儕个能力，自家單儕个能力有限制，係無啊？自家單儕个能力有限制。1個囉米20個囉，你本事到一包；兩包你本事到40個囉；三包你本事到四包、五包，𠊎就你恁苦了到囉。Berarti自家个人个力量有限制，阿門。哈利路亞！Berarti自家求个啥？求上帝个能力分自家，正來行到你个生活中。因為這段福音講，在單淨在耶穌个能夠分自家个能力。阿門。哈利路亞！愛仰般人來得到這上帝，自家仰曉tahan到出尾呢？透過經當中个話語來講，兄弟姊妹聽呀，但係自家个信心愛tahan到出尾呢？在希伯來書第10章35章仰般講到，因為毋好放忒若个信心。若个信心毋好放忒，接下講，因為到恁大个工價等等自家。自家從頭相信主个信心，自家相信主个能力，毋好半頭路背裡放忒，信到出尾去，阿門。Tahan到出尾去，阿門。凡人人麼个逼自家，病痛逼自家，這社會各樣各樣个情況逼自家，也有病痛，這coronavirus病痛來逼自家。𠊎都係講兄弟姊妹聽，這个話語講自家知，自家个信心毋好放忒半頭路背。阿門。愛tahan到出尾，因為愛有恁大个工價等自家。啊，jadi𠊎問你，但係自家个信心愛tahan到出尾呢？第一出來講到，有上帝放正hadiah分自家，上帝放正有工價分自家，上帝放正得獎分自家。透過這自家毋好腳，毋好煩，毋好愁，這痛苦每生个每隻人都愛試著，每隻人社會裡歇著，每隻人都有各儕各儕个痛苦。𠊎也毋知你兄弟姊妹个痛苦到哪位情況，你在屋下个痛苦到哪位位置，你也在若个發生在若个生活中到哪位位置，𠊎也毋知。但係𠊎就知，上帝知，係你求佢，上帝有分你力量tahan來撿這个社會个苦情巴个日子。毋係講你求佢，上帝就得鐳分你，毋係恁樣講，阿門。毋係langsung得鐳分你，你求佢來講，佢分你一個力量，能夠行這苦情巴个日子，阿門。因為這个力量都係從上帝个來个，你有求佢，佢分你隻力量來行這个社會，無順利佢分你力量行，分你力量tahan到出尾，tahan到樣式，到這苦情巴過忒，因為自家知風情tetap曉過，阿門。自家出海出水，出山出海，有大風情，風情會過。阿門。自家這世間裡歇到有tsunami，有麼个大風情，風情乜會過。阿門。啊，berarti𠊎講自家聽，愛tahan到出尾。阿門。希伯來書第3章14節樣樣講到呀，因為自家已經得到在基督裡个方面，自家愛揸穩到出尾。係麼愛揸穩到出尾呢？自家个信心愛揸穩到出尾。像自家從頭相信耶穌之時，自家有个火熱恁愛耶穌，這个火著到恁辣愛耶穌，愛tahan到出尾。這个火自家愛耶穌个火，毋好躡忒，毋好半頭路廢，愛著到出尾，自家得到上帝个工價。阿門。哈利路亞，哈利路亞，哈利路亞。啊，大家仰頭都跌下去跌。哈利路亞！𠊎愛講自家兜儕兄弟姊妹聽，這下都係分你單儕選擇。你兄弟姊妹係愛選到半頭路廢裡斷，也係選tahan到出尾？當然兄弟姊妹tetap愛選tahan到出尾囉。你兄弟姊妹選tahan到出尾，𠊎阿平哥dukung你tahan到出尾，𠊎贊你禱告分你tahan到出尾。生理个方面半頭路廢恁苦慘，𠊎也dukung你tahan到出尾。阿門。下個來行這社會日子恁苦情巴，𠊎也dukung你tahan到出尾。阿門。哈利路亞！因為自家有上帝好靠，阿門。啊，𠊎希望自家聽了這个話語，毋好到半頭路廢。當然啦，上帝準備正分自家，有擔保得到得救个，有擔保得到永久个生命，有擔保天堂有个分自家，有擔保開心快樂分自家得，呀，有身體健康分自家得，有上帝个保佑分自家得，有上帝个同在在這社會裡歇到分自家得。Makanya𠊎講自家愛tahan到出尾。阿門。隔壁隔壁講tahan到出尾。阿門。今日自家單儕講，tahan到出尾。哈利路亞！第二个來講，到尾自家个信心愛tahan到出尾呢。啊，第二，佢个聖經仰講到，在1哥林多第10 13節，坐若這日試過這樣考你个，佢講啊，這班人毋係講pencobaan，pencobaan，pencobaan，都自家考自家个，痛苦各樣各樣个痛苦考自家个，就係biasa个，佢講，呀，但係个聖經講，毋會超過若人類个力量。但係呢，因為忠心个上帝無放忒你單儕，去試煉，無超過若个力量，佢講呀。所以一時自家得到恁樣个痛苦之時，上帝分路自家出。呀，上帝分路自家出，使到自家能夠擔一切這个苦情發个日子。阿門。哇，這个聖經講自家，這所有自家試過這社會个痛苦，所有問題社會裡个問題，分自家个生活中裡得到个，自家試到个，biasa个，講這特別个，biasa个，這个傳染病，biasa个。阿門。Biasa，tapi自家愛注意，毋好慣忒。哦，biasa个，就自家毋識地方咯，毋係樣个，呀。Biasa个意思係講自家曉將自家這單儕，曉求主來安慰，曉求主來保持自家，自家曉小心，曉來保持自家，就係biasa个。阿門。哈利經過自家所有自家這社會个痛苦，biasa个，毋會超過自家个力量个。這忠心上帝有照顧自家，這忠心个上帝有看顧自家。一時自家頂起各樣各樣个問題，各樣各樣个痛苦，上帝知自家還耐頂，毋會超過若个力量。阿門。講若隔壁知，毋會超過若个力量。阿門。自家還本事頂。阿門。Makanya上帝知自家个力量到位斷，呀。Makanya佢知自家一下無本事，佢个到幫助自家，佢救自家。阿門。上帝知自家，比方這下係講，兜一个東西來講，100 kilo自家兜毋起，70 kilo自家兜起，係自家兜超過70零kilo，上帝下手，佮自家托。阿門。哈利路亞！上帝知自家个力量到位斷，呀，自家這社會裡裡行个痛苦，得到各樣各樣个痛苦，上帝也知若个力量到位斷。阿門。因為這个聖經講，biasa个，毋會超過自家个力量。哈利路亞！Jadi自家愛一條心來依靠上帝。一條心个依靠上帝，係講自家意思，係講自家生活中裡个社會裡歇到个全信佢，毋好信到一半一半，全下信就佢，佢正曉得做工。自家徛下手，徛高手，上帝下手。阿門。自家無徛高手，無你還吂交手分上帝，還一半一半，還對自家个思想，這曉無？該曉無？這有曉無？這曉解決無？啊，berarti你毋係全下依靠佢，若个手吂徛手上去。對你交手分上帝，若个手徛全分上帝。哦，上帝無本事，徛手个交手分你，上帝下手。阿門。哈利路亞！啊，𠊎相信，今下自家需要个，自家愛本本tahan到出尾，自家个信心愛本本tahan到出尾。阿門。啊，第三个，啊，做麼个自家个信心愛tahan到出尾呢？因為第三來講，這个希伯來書13章第5節恁樣講，上帝个話語，一輪个無放忒你，一輪个都毋會講無睬你。Berarti係麼个呢？上帝有看顧你，上帝有保佑你，上帝有照顧你。Makanya𠊎講自家愛tahan到出尾。阿門。有上帝照顧，雖然自家看見毋到，tapi自家試得到。像自家个姊妹，頭先佢見證，佢試得到。上帝有照顧佢，上帝毋會無睬佢，上帝有佮佢同在，上帝有幫助佢。阿門。一樣你兄弟姊妹在屋下聽𠊎个話語，今當有𠊎講出个，你無本事頂，𠊎講你聽，耐到出尾，有上帝毋會無睬你，上帝毋會放忒你單儕。哈利路亞！可以佮你个單儕講，𠊎相信上帝毋會放忒𠊎。阿門。啊，自家知了上帝毋會放自家，自家慢自家愛有tahan，tahan麼个呢？耐心个tahan，耐心个tahan。自家人因為恁樣無耐心，呀，成下自家做一個生事等佢買東西吼，忒鬧熱自家恁難等，啊，毋會你買就別通買，berarti無耐心，若耐心無tahan。阿門。成下自家做隻老公等班無打扮，恁久打扮，自家無隻耐心去等。阿門。Makanya𠊎講兄弟姊妹人，自家愛學耐心，這個愛tahan自家个耐心。阿門。愛耐等下去。阿門。半婆半你打扮一個點鐘耐等下去。阿門。哈利路亞。老公打扮一個點鐘會無樣啊？哈利路亞！自家愛tahan到出尾，這耐心呀！哈利路亞！還有麼个自家愛tahan到出尾？各樣各樣个痛苦，各樣各樣生事來到自家个生活中，tahan到出尾去。阿門。各樣逼塞逼塞个tahan到出尾去。為難為難个問題tahan到出尾去。阿門。哈利路亞！𠊎相信自家能夠tahan到出尾，因為有上帝下手幫助自家。Asal自家愛求佢，asal自家愛交出分佢。阿門。哈利路亞！啊，還有一段，提到个第四個。哈利路亞！第四個來講个，講到麼个啊？但係自家个信心愛tahan到出尾呢？啊，第四來講，因為自家个主耶穌過大，阿門。但係𠊎講主耶穌過大呢？因為佢大過一切世間个生事。哦，自家知得自家主耶穌上帝過大，自家莫看自家个生事恁大了，莫看這世間裡个問題恁大了。到自家一看這世間个問題大，看這痛苦恁大，自家得到个痛苦恁大，自家得到个生事恁大，到自家看佢大，berarti自家耶穌細忒。阿門。係講自家認真，自家看自家耶穌恁大，自家个上帝恁大，自家个耶穌大過一切，maka自家个生事變成細忒。阿門。Makanya所以這生活中，自家愛看上帝恁大。詩篇記96第4節恁樣講，自家个上帝恁大，十分大个上帝，十分恐怖个上帝。十分能个上帝，撇撇个上帝，阿門。啊，自家上帝最大个君王，阿門。詩篇記47第2句最大个君王，全世間裡个最大个君王，阿門。但係𠊎講佢最大呢，天地都佢創造个，所有世間裡个萬物都係佢創造个，自家个人也係佢創造个。Makanya佢最大个主。Makanya有麼个生事來到自家个生活中，有麼个痛苦來到自家个家庭肚，有麼个痛苦來到自家个生理个方面，有麼个逼塞來到自家工作个方面，毋好看較大，看自家个上帝過大。阿門。等自家看自家个上帝个大，該个生事細忒。Makanya有一段聖經在希伯來書12章第2節樣講啊，自家來做一切目珠望个耶穌个去，因為佢正能夠牽帶自家个信心，這隻信心到一個信心到全完个信心。阿門。啊，自家來毋會在了一切个痛苦，啊，自家目珠來盯住耶穌去，自家目珠盯住耶穌，麼个意思呢？全下依靠佢。毋會知這个痛苦，吂落忒，自家个禱告，上帝吂答應，毋會知个，啊，自家知自家个上帝過大，目珠全下心中，心中个淨手主耶穌去。𠊎相信佢能夠帶自家一段過一段，能夠過這个生死，佢能夠分自家聰明智慧來過一切个痛苦，佢能夠分自家聰明智慧來過一切个逼塞。阿門。哈利路亞，哈利路亞。Jadi𠊎愛講兄弟姊妹聽，但係自家愛有tahan个信心到出尾呢，因為自家个上帝過大，比一切這世間裡个問題。阿門。哈利路亞。所有世間人知道無可能个，對耶穌基督全下有可能。對耶穌基督無有難个生事，在這世間裡底。Asal自家一隻專个信心信佢。Asal自家愛一條心來求佢，一條心來相信佢。毋係講自家一求相信佢，無生事來到自家个生活中，毋係樣个。自家求上帝，一樣你兜各樣个生事來到自家个生活中，一樣你兜迫塞來到自家个面前。但係𠊎講兄弟姊妹聽，自家有信心相信上帝有牽帶自家過這一切个痛苦，上帝有牽帶開路分自家過這一切迫塞个問題。阿門。哈利路亞。齊齊同𠊎講，耶穌最大。耶穌大過𠊎个問題，耶穌大過𠊎个迫塞，耶穌大過𠊎个病痛。阿門。Jadi自家毋好，一定都毋好看自家个生事過大，看自家問題過大。自家一時會看到，哎，這生事恁大恁難過，慢慢轉想，耶穌過大。阿門。這想啊，這迫塞恁大恁難過，耶穌過大。阿門。自家會翻轉來這个信心，𠊎相信自家曉過。因為做麼个呢？箴言書24第10章樣講，係講自家點點看這个生事，看這个迫塞，自家會灰心，自家个目珠思想點正這个問題裡啦，正這个迫塞裡啦，搣自家驚，搣自家灰心，對自家灰心，自家變成貪心，這下貪心來講，自家無希望，無希望，這下無希望，只有無希望講，這下灰心來講，自家身力量無忒，力量變成恁細，力量變成毋堅強。阿門。哈利路亞。Jadi自家目珠愛全放个主耶穌个去，全下依靠主耶穌个去。𠊎相信自家能夠過這一切个問題。哈利路亞。還有一個，恁多五個啊。哈利路亞！但係自家个信心愛tahan到出尾呢？因為主耶穌有分自家力量，家己有增加分自家个興趣，有增加自家精神。阿門。佢有分自家精神。所以以賽亞40:29樣講，你啊，佢，上帝有分自家个力量，分你薄弱儕，你薄弱，渴儕，渴火儕，輸輸儕，佢分你个力量，過了佢增加分你一个精神。到自家也有精神，你能夠相信自家能夠行一切這世間个痛苦。阿門。最重要自家都愛有精神，makanya這个聖經講，佢分自家力量，分自家精神。分來做麼个呢？來行這个痛苦个日子，來行這迫塞个日子，來行這社會毋平毋和毋調和个日子。係自家無精神來講，無興趣來講，哦，凶哦，壞哦，自家都渴透哦，自家个力量都細，到力量一細，自家分這驚控制著。提醒自家姊妹講，佢毋係分這驚控制著，佢个單儕來曉控制這驚。到佢一驚个講，佢知上帝分佢力量，上帝分佢精神，佢能夠控制這个驚。恁樣樣對，阿門。提醒自家講，𠊎相信上帝分𠊎精神，上帝分𠊎力量，來擔一切个痛苦，擔一切个迫塞。阿門。哈利路亞。啊，自家還有麼个愛精神啊？這下一日一日啊，𠊎都愛講兄弟姊妹聽。最重要，像這樣个社會，這毋調和、毋和平个日子啊，自家也精神來尋上帝。阿門。自家有精神來尋上帝，因為佢自家个救主，佢自家个磐石，佢自家个力量，佢自家个保佑，佢自家幫助自家个主，自家个全下來依靠佢。Makanya自家才愛有个精神，自家屋下聚會也好，有个精神來聽這个聚會，愛有一條心來聽這个話語，愛有个精神一條心來讚美上帝。自家正得到佢个力量，自家正得到佢精神，正得到佢个快樂。阿門。自家本本愛有个精神聽這个聚會，雖然自家無共下聖堂肚，𠊎相信在哪位都好，自家共下一條心在上帝个裡面。阿門。但自家一條心來講，𠊎相信上帝能夠分你精神。哈利路亞，哈利路亞。有个精神來讀話語，有个精神來思想這个話語，有个精神來聽了這个話語來去思想佢。一時自家愛行這个世間，愛恁痛苦，愛恁迫塞，記得思想佢。哦，該當中𠊎聽了个道，這个阿平哥講个道，哦，有个精神來去尋上帝。因為第一，自家精神尋上帝來講，自家麼个第一為上帝來講，麼个utamakan上帝來講，上帝都為你。阿門。你為你个單儕來講，麼个人為你單儕，麼个人為你个單儕，上帝愛去啊，你去為了。看若个力量在哪位斷啊！係講你麼个為上帝，麼个為上帝，麼个依靠上帝，上帝佮你處理若个生死，佢為你，哈利路亞，哈利路亞！𠊎相信，攏總自家得福，跟攏有。第一，但係自家愛有tahan到出尾个信心呢，有工價等自家，有hadiah等自家。第二來講，自家个一切个痛苦，毋會超過自家个力量。第三來講，上帝時常有牽帶自家。第四來講，自家耶穌大過一切世間裡个問題。第五來講，佢有分自家力量，佮有分自家精神來行這个世間。哈利路亞！OK，自家一條心來讚美主。哈利路亞！這下𠊎也禱告分自家兜儕，自家來讚美主一條心。哈利路亞！ 耶穌个榮耀，恢復𠊎个心靈。耶穌，耶穌个榮耀，主耶穌祝福𠊎。耶穌，耶穌，耶穌，耶穌个榮耀，恢復𠊎个心靈。耶穌，耶穌。 自家一心榮耀主个講，佢恢復自家个心。自家个心肚有痛苦，有迫切，佢恢復轉若个心。自家一條心來榮耀佢，一條心來讚美佢，一條心來感恩送分佢。上帝，自家一條心來讚美佢，自家一條心讚美佢，榮耀佢，佢有落在自家个心中。 𠊎一條心來到若面前，來讚美你。 每日來敬拜你，耶穌，𠊎來敬拜你。 一切感恩， 一切感恩讚美送分上帝。你有來到𠊎心中，你應該相信耶穌有來到你屋下个心中个。無啥屋下，屋下是毋个，耶穌有來到你兜个心中。你兜打開若个心來，佢有來到若个心中。吂有相信主耶穌儕，吂有相信接受佢儕，打開若个心中來，接受佢若个做若个救主，佢有分你力量。 一切感恩讚美送分上帝，你有來到𠊎心中裡，今下𠊎一條心來到若面前裡，來讚美你，來敬拜你，耶穌，𠊎來敬拜你。耶穌，𠊎來敬拜你。耶穌 ，𠊎來敬拜你。 耶穌，𠊎來敬拜你。 耶穌，𠊎來敬拜你。哈利路亞，哈利路亞！𠊎兜一條心來拜你，𠊎兜一條心來讚美你，耶穌上帝。哈利路亞，哈利路亞！主啊，𠊎兜儕愛一條心个信心來tahan到出尾，因為tahan到出尾，𠊎兜正能夠得到贏。但係𠊎兜愛tahan到出尾呢，因為𠊎儕知上帝準備正得獎分𠊎兜儕，因為𠊎儕知這个各樣各樣个痛苦，各樣各樣个迫切，毋會超過𠊎兜个力量。上帝有分𠊎兜力量來過這痛苦个日子，因為𠊎兜儕知上帝時常有牽帶𠊎。但係𠊎兜儕tahan到出尾啊，因為𠊎儕知𠊎个上帝大過一切个逼迫，大過一切个痛苦。但係𠊎兜會tahan到出尾呢，因為𠊎儕知上帝有分𠊎儕力量，有分𠊎儕精神來行這个痛苦个日子。一生𠊎兜儕信求你上帝，一生𠊎兜儕依靠你上帝，天下依靠，徛項時來依靠你上帝，交託分你上帝。𠊎相信你上帝耶穌基督下手來祝福𠊎兜儕，分𠊎儕能夠過這个社會个痛苦个日子。感謝你主哦，今晡日𠊎兜儕聽這个話語儕，𠊎兜儕吂真真一條心來相信你做耶穌救主啊，做𠊎兜个救主在這生活中啊。哦，今下𠊎兜儕𠊎講啊，𠊎愛打開𠊎个心來接受你耶穌做𠊎个救主啊，耶穌做𠊎个上帝啊。使到在這社會裡行到這痛苦个日子，𠊎兜得到你个力量，得到你个祝福，得到你个牽帶。哦，𠊎兜儕有信了主儕，𠊎兜儕也本本个tahan這个信心到出尾，使到𠊎兜儕曉得到出尾，得到這贏上帝準備將𠊎兜儕个。感謝你主，你來膏抹當中𠊎兜聽這个道个人，使到這个道榮耀有在𠊎兜心中肚裡底，𠊎兜儕一時世間裡行有痛苦，你愛兜儕曉記得這个道講到，耶穌分𠊎兜儕力量。𠊎禱告分這下所有人聽這个道个，這个生活逼迫个，頭路逼迫个這下，在耶穌基督名，主耶穌救佢，主耶穌祝福佢頭路，主耶穌祝福佢生理，使到佢生理得利息，佢个工作祝福佢主耶穌，主耶穌牽帶佢个工作，使到佢个工作得到利息。有病痛个，主耶穌祝福佢身體健康。𠊎兜儕同這信心來相信這个話語講，透過這个鞭傷，天下个病好忒。阿門。哈利路亞！𠊎相信，sama得福今當晝。哈利路亞！哦，兄弟姊妹們，自家聽了這，𠊎也禱告了分你儕，這下自家徛項雙手來接上帝个福。主耶穌，𠊎兜儕相信，若个平安快樂又充滿落𠊎兜儕个心中。若个愛恁大又分𠊎兜儕，你做出若个見證若愛，你死你復活，使到𠊎兜儕相信你得到永久个生命。聖靈又摎𠊎兜儕同在，又牽帶𠊎兜儕在社會裡行這个日子，使到𠊎行這个日子，𠊎兜儕得勝个人，在耶穌基督名𠊎兜儕得這个福，享受這个福，𠊎兜儕做出這个福分人去得。在耶穌基督名𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿門。哈利路亞，哈利路亞。記得你兜儕後生人，加暗夜，加斷暗，6點半有後生人聚會。記得朝早9點也有聚會，6點也有一場聚會。6點个聚會，自家話有gabung佮馬來西亞恁樣共下个，自家可以齊齊來聽。佢啊，這日自家這三個樣，這日共一日聚會，佢馬來西亞也開自家佮自家共下聚會。𠊎相信得福。佢馬來西亞還聽這聚會，apalagi自家三個樣，好過會聽，阿門。哈利路亞。OK咧，𠊎相信自家講有得福，自家熱心愛贈送，愛dukung這个聚會，自家可以分這个奉獻，透過這个BCA，Natalia BCA裡底，自家這个nomor都8170116853，毋係打真時哦，兄弟姊妹，啊，分奉獻个nomor。哈利路亞！上帝祝福自家前進，毋好退步。哈利路亞，阿門。哈利路亞。